커피를 사러 나왔습니다. 지금 9시예요. 오늘은 아침거리를 좀 구해서 숙소 다시 돌아가서 오전 시간에 작업을 좀 하면서 보내고 저녁에 움직여야 될 것 같아요. 하이밀크 먹어야겠다. 뭐지? 이거 뭐지? 맞지? 잘못 따랐다. 아씨. 잘못 따랐네. 멍충. 맞지? 잘 보고 담아야 합니다. 뚜껑 없나? 하이밀크티 존맛이네 진짜. 토스트랑 삼각김밥 사서 들어갑니다. 그래도 한 100바트이네요. 4,000원. 뭔가 먹을 것을 사왔습니다. 그리고 어제산 망고스틴과 남은 용가.
썬데이 마켓 가기 전에 1시간 정도가 비어서 편집을 좀 하다가 가게. 썬데이 마켓을 가기 위해 나왔습니다. 편집을 좀 만드는 게 꽤 시간이 걸렸네요. 너무 배고파. 빠이 계획을 슬슬 세워야 되는데 캠핑 노지 캠핑 같은 걸 할 수 있다고 그래가지고 숙소를 그럼 변경해야 되는데 또 알아봐야 됩니다. 미리 계획을 해도 문제야 이게. 언제 어떤 일이 벌어질지 몰라서, 그러니까 미리 준비하지 않고 그때 가서 약간 수습해도 괜찮을 것 같아요, 여행은. 이것만 저거래. 얼음 없이. 카오카모도 있고. 저번이랑 비슷한 듯 다르네. 우선 탑페문으로 가야겠습니다. 뭐? 참새구이, 메추리구이. 신기방기. 사디카. This one. This two. 편할 것 같긴 해. 그럼 연애 10번씩만. $380. 동생을 6시 반에 만나기로 해서 로띠바데 어제 실패한데 다시 가보겠습니다. 벌써 줄 서 있네.
맛있겠다. 와, 너무 맛있어. 뒤집어진다. 너무 맛있어요. 버섯이란다. 버터가 진짜 맛있어. 그래서 먹고 이거 어. 시킨 거야 하나씩. 고마워. 와, 맛있겠다. 오. 언니 이거 찍어 먹어 고춧가루. 와. 맛있어. 다. 대박이지 고비 막 튼튼해. 이거 마늘도 먹어. 알지? 또 봐 여기 언니. 오, 맞아, 맞아. 진짜 맛있다. 체인점이래. 나 거기 가서 먹으려고 했는데 여기 있네. 뭐야? 이게 뭐야? 그니까 이제 봤어. 왜? 와. 여기는 그냥 푸드코트 형식으로 만들어 놓은 건가? 그치. 와, 좋다. 여기 깔끔하고 좋다. 그러게. 여기 약간 힙한 데가 많네. 목적 달성. 피곤해. 고양이도 있어 저기. 어디? 그러네. 헉, 고양이 미쳤다. 와. 잠옷으로 입을 위아래랑 그냥 입을 바지랑 샀습니다. 미어 터져. 코끼리 열쇠고리도 샀어요. 옛날 사람이 이렇게 많구나. 나 저번에 왔을 때 이런 거 없었는데. 아우감 먹고 싶어요.这中间是 no car can pass one. 와우.
사와디카. 원 팟타이. 팟타이 포장. 넓은 면이랑 반반 먹을 수 있길래. 와, 이것도 맛있겠다. 이것도 맛있겠다. 하지만 까무를 먹고 싶습니다. 두부튀김도 있네. 된장찌개 안 되니까 위치를 바꿔서. 나 아까 돼지 디저트 봤는데 놓쳤다. 아까 본 까오까무 먹겠습니다. 어딨어? 저기 있어. 얼마야? 사와디카. 야얀. 해베베요, 해베베. 맛있겠다. 아싸, 까우까우 샀습니다. 이제 숙소에서 먹을까? 숙소에서 먹겠어. 너랑 있으면 이제 가긴 가는데 내가 그걸 싫어하는 건 아닌데 막 일부러 내가 거길 찾아서 가고 이런 스타일이 아니더라고. 굳이 약간 이런 느낌. 그리고 왜냐면 또 그런 카페들은 다 사진 찍기 좋은 카페인데 나는 혼자 있을 때 막 사진을 내가 막 삼각대놓고 사진 찍는 것도 별로 나는 귀찮고 코코넛마켓 가서도 그냥 3컷 찍고 안 찍었어. 3컷 찍고 충분하네 이러고 그냥 말았어. 헐. 진짜로. 미안하네. 희한하네. 뭐 적금 따로 있었던 거 없어? 여기 와서 만기가 2개나 만기된 거야. 나 지금 그거 탕진하면서 살고 있는 건데? 아, 그걸로 한 달 더 못 살아? 근데 돈은 벌어야 될 거 아니야. 나도 여기서 작업만 하면은 너무 좋겠는데 촬영도 내가 해야 되니까. 가야 되고 하니까. 근데 마음처럼 되냐고. 그니까 이렇게 통으로 한 달 뺄 수 있는 나 근데 너무 행복해 오늘 얼마나 진짜. 힘든데. 나 진짜 너무 행복해. 나 살면서 이렇게 행복했던 적 없어. 그러니까 그래 보였니 진짜. 여기가 그렇게 막 엄청 휴양지 아닌데 우선 할 게 나는 많다고 생각하는데 이벤트 할 게 없다는 게 여행에서 할 게 없다는 거는 큰 이벤트를 얘기하는 거잖아. 랜드마크가 엄청 많다거나 체험할 게 많다거나. 근데 내가 기준으로 여기도 많긴 하거든? 근데 내가 여기가 좋은 이유는 그런 할 것도 소소하게 있는 와중에 루틴한 삶을 살기도 너무 좋아. 아침에 그 무료 요가 가고 막 이런 거 있잖아. 난 그런 게 너무 좋더라. 나 근데 약간 그런 거 강박 있는 거 알지? 계획적으로 살고 이런 거. 강박의 의무야. 근데 진짜 맞는 것 같은 게 사람들이 여기서 만난 사람들이 아니 근데 여행하면서 어떻게 그렇게 블로그를 맨날 쓰고 영상도 찍고 어떻게 그래요? 막 하는데 인스타도 올리고 어떻게 그래요? 하는데 제가 기록 강박이 좀 있는 것 같아요. 이래가지고 약간 기록하는 거에 광적인 것 같아 좀 나는. 맞아. 그치? 맞아. 그래서 오늘 쓴 블로그에도 적었는데 나는 그 순간을 너무 놓치기 싫어하는 거야. 근데 이게 너무 좋게 얘기하면은 매 순간순간을 기록해서 그거를 잊지 않으려고 하는 그게 있는데 이게 어떻게 보면은 그만큼 과거에 집착하게 되는 거지. 맞아. 나는 그런 게 좀 있더라고. 내가 이번에 여행 기록하면서도 느꼈어. 근데 여행 기록을 남기는 건 좋은 의미인 것 같아. 그건 좋지. 그치? 맞아. 블로그 한번 봐봐. 나 진짜 엄청 맨날 길게 구체적으로 써. 족발덮밥 해베베. 야 근데 해베베야 진짜. 지금 좀 식었어. 내가 너무 이것저것 하느라. 그리고 이건 팟타이인데 종류 2가지 반반으로 달라 했어. 진짜 현지인 같네. 나 현지인 같아? 근데 중요한 사실이 있어. 이게 무슨 소스였는지 까먹었어. 이게 이거고 이게 이거였나? 아니면 이게 둘 다 이거였나? 자, 동생과 함께하는 유튜브 촬영 시간. 썬데이 마켓에서 사온 팟타이와 까오까무입니다. 팟타이는
면이 굵은 게 있길래 이걸로 주세요 했는데 사실 반반으로 달라고 잘못 알아들으신 것 같지만 오히려 반반이 좋은 거 같아요. 짜자잔. 너무 맛있겠지? 귀여워. 그리고 이게 아마 이 소스인 것 같아요. 당면 같은 느낌이랄까? 내가 찾아 헤맨 까오까무. 짜자잔. 엄청 실합니다. 이게 60밭, 약 64, 24, 2,300원. 그리고 팟타이가 35밭, 약 1,300원. 다 합하면은 5,000원도 안 되는 돈이에요. 메뉴 2개 시키는데. 아, 맛있겠다, 씨. 진짜 근데 원스 태국은 꼭 와야 되는 것 같아. 진짜 대만 못지 않아. 약간 새콤해? 이거 아니야. 이거 고추 간 소스인 것 같아. 와, 진짜 야시장에서 이거 꼭 먹고 싶었는데 계속 못 찾다가. 잘 먹겠습니다. 근데 현지 시간으로도 좀 늦었네. 오늘 같이 동행한 친구는 마사지 받고 또 맥주 한 잔 마시러 재즈바 간댔는데 저는 이제 재즈바는 그만 가도 될 것 같아요. 딜리셔스요? 말모. 맨날 마켓 열렸으면 좋겠다. 아니 이거 고추썬 소스가 튀기네. 오늘 진짜 잘한 소비의 연속이야. 헤베베. 아니 진짜로 이거 느껴져? 야들야들? 나 언니 포크로 집을 때부터 다 느껴졌어. 헤베베야 헤베베. 야! 헤베뿐만이 아니야 씨. 이거 왜 나 지금 가서 다시 하나 더 사올까? 멀어. 내일 아침에 이거 먹고 싶은데 어떡하지? 야 진짜 미쳤다 이거. 아우. 그리고 언스 나 랭셉도 먹었다. 감자탕이잖아. 맞아, 태국식 감자탕. 치앙마이 오기 전에 막 이제 후기를 찾아보잖아. 후기 찾아봤을 때 치앙마이 한 달 살기 2번째입니다 막 이런 글이 진짜 많았거든? 뭐 한번 갔던 데를 뭐 이렇게 매년 저렇게 찾아가냐 막 이랬어. 근데 이유를 알 것 같아. 진짜? 진짜로 그 정도야. 나는 내 인생 여행지 물론 오래 지내서도 있지만 내 인생 여행지인 것 같아. 근데 너는 좀 다를 수 있겠다. 너는 좀 좋아하는 취향이 좀 다르니까 나랑. 그렇지? 별로 크게 기대가 안 돼. 진짜? 할 게 많이 없어서? 근데 그럴 수도 있겠. 너 입장에선 그럴 수도 있을 것 같아요. 일주일이면 너무너무 충분할 것 같아. 나 이제 잘게. 나랑 놀아줘서 고마워. 쇼핑 컨펌해줘서 고마워. 나 너무 뿌듯한 마음으로 잘 수 있을 것 같아. 나 사실 저 찡찡이 마켓에서 산 로브가 조금 실패한 것 같아서 속상했거든. 얼른 자. 오케이, 내일 또 연락하자. 안녕. 즐거운 여행 되세요. 바이. 뽀이. 너무 맛있다. 미친 맛이야, 미친 맛. 오늘 진짜 쇼핑도 성공하고 먹거리도 너무 성공해서 살면서 행복하다라는 말을 그렇게 많이 내뱉어보지 않았던 것 같은데 진짜 행복하네요. 씻고 왔습니다. 야시장에서 돈을 좀 꽤 많이 썼는데요. 그래도 다 성공한 쇼핑이었어가지고 성공한 지출 후회는 없습니다. 오늘이 14일. 어딨냐. 타이밀크티. 당내장 꼬치 2개. 치피 10바트. 면. 로띠 바데. 해서 버터로띠. 25씩이었던 것 같아. 50바트면 썬데이 마켓 코끼리 나시 쇼핑. 이건 59. 코끼리 키링을 샀는데요. 이렇게 귀여운 친구들 5마리인데 하나는 제가
가방에 달았습니다. 이렇게 5개 95바트. 너무 귀엽지 않나요? 옷을 좀 샀습니다. 이게 나염 바지인데 이게 서울 가서도 여름에 너무 잘 입을 것 같은 바지입니다. 염색이 참 예쁜데 물 빠질 것 같기는 해요. 그 아저씨가 200바트라고 했는데 제가 조금만 할인해주면 안 되냐 그랬거든요. 뭐라 하는데 뭐 190까지는 190 뭐 이렇게 하길래 나는 10바트 깎아주겠다는 얘기인 줄 알고 아 그러면 10바트라도 알았어 하고 190 보냈더니 왜 190만 보냈냐는 거예요. 그래서 너가 10바트 깎아준다며 그랬더니 아니라고 자기 200이라고 하지 않았냐고 하면서 막 정색하고 그냥 가라고 막 이렇게 해가지고 좀 기분 상한 바지입니다. 이거는 히피풍의 낫인데요. 마야몰 앞에 수목금 마켓에서 봤는데 너무 귀여워가지고 동생이랑 이거 살까 말까 계속 영상통화하면서 만지작거리고 사진 찍어오고 막 이랬었는데 거기에서 한 얼마더라 350, 400 이렇게 했던 것 같은데 여기에서 하나에 150에 팔더라고요. 그래서 샀습니다. 야시장은 무조건 많이 돌아다녀 보는 게 장땡인 것 같아요. 그리고 뭐 하나 꽂히면 바로 사지 말고 다른 야시장에도 있는지 한번 보고 가격 비교를 좀 하고서 사는 게 팁인 것 같습니다. 원래 입던 잠옷이 좀 찢어져가지고 저걸 버리고 새로운 잠옷을 구입했는데 약간 코끼리 바지 세트입니다. 반바지랑 나시티를 사서 잠옷 대용으로 입으려고 샀습니다. 할 게 너무 많네요. 가계부 썼고 이틀 만에 10만 원 썼어. 미친 거 아니야? 이틀 만에 10만 원 쓴 거 진짜 미친 거 아닙니까? 블로그도 정리해야 되고 영상도 정리해야 되는데 용량이 없어서 빨리 이걸 해결을 해야 될 것 같아요. 내일은 진짜 꼼짝 않고 돈 최대한으로 안 쓰고 작업만 하는 시간을 좀 가져보도록 하겠습니다. 돈 진짜 아껴야 돼요. 작업하다 자도록 하겠습니다. 오늘 별로 열심히 못 찍은 것 같네요. 아 이게 너무 바쁘네 진짜. 왜 이렇게 바쁜 걸까요? 난 쉬려고 온 건데 왜 이렇게 하는 게 많지? 아무튼 얼른 할 일을 하고 자도록